నంద్యాల జిల్లా డోన్లో గన్ మిస్ఫైర్ అయింది. ఓ హెడ్ కానిస్టేబుల్ పెద్దయ్య మరణానికి కారణమైంది. గన్ హ్యాండ్ ఓవర్ చేస్తుండగా గన్ మిస్ఫైర్ అయింది. అయితే జీఆర్పీ పోలీస్ స్టేషన్లో హెడ్ కానిస్టేబుల్ గా పనిచేస్తున్నటువంటి పెద్దయ్య ఉదయాన్నే విధులు వర్తించుకొని హూబ్లీ నుంచి విజయవాడ ట్రైన్లో విధులు ముగించుకొని తిరిగి స్టేషన్కి వెళ్ళిపోయారు. సో స్టేషన్కి వెళ్ళిపోయి గన్ హ్యాండ్ ఓవర్ చేస్తుండగా అది గన్ మిస్ఫైర్ అయింది. మిస్ఫైర్ అయిపోయి బాడీలోకి బుల్లెట్ దూసుకెళ్ళింది. దీంతో స్పాట్లోనే అక్కడికి మరణించాడు హెడ్ కానిస్టేబుల్ పెద్దయ్య. సో విజువల్లో చూస్తాం, పోలీస్ స్టేషన్ దగ్గర కొంత ఆందోళన వ్యక్తమవుతోంది. గన్ హ్యాండ్ ఓవర్ చేస్తుండగా మిస్ఫైర్ అయింది. సో అసలు ఏం జరిగిందనే కోణాల్లో కూడా, అంటే మిస్ఫైర్ గల కారణం ఏంటి? ఏదైనా ప్రెస్ అయిందా? జనరల్గా అన్లాక్ చేస్తూ ఉంటారు, అంత ఈజీగా డైరెక్ట్గా ప్రెస్ అవ్వదు. అన్లాక్ చేసిన తర్వాత ట్రిగ్గర్ ప్రెస్ చేస్తే బుల్లెట్ ఫైర్ అవుతుంటుంది. అలాంటిది అన్లాక్ చేసి ఉంచుకున్నారా, లేదా ఏదైనా మిస్టేక్లో జరిగిందా అనే కోణాల్లో ఇప్పుడు విచారణ చేపడుతున్నారు. సో డోన్ జీఆర్పీ పోలీస్ స్టేషన్లోనే, ఆ పోలీస్ స్టేషన్ ప్రిమిసెస్లోనే గన్ హ్యాండ్ ఓవర్ చేస్తుండగా ఈ గన్ మిస్ఫైర్ అయిపోయి బాడీలోకి బుల్లెట్ దూసుకెళ్లి మరణించిన సంఘటన ఒక్కసారిగా షాక్ గురి చేసింది. అంతా కూడా ఒక్కసారిగా తోటి పోలీస్ అధికారులు, కానిస్టేబుల్తో కూడా షాక్ గురయ్యారు. సో ప్రస్తుతానికి కేసు నమోదు చేశారు. లవిల్లే పోలీసులు దర్యాప్తు చేపడుతున్నారు. మా ప్రతినిధి హుస్సేన్ ఉన్నారు. హుస్సేన్, పెద్దయ్య డ్యూటీ నిర్వహించారు. హూబ్లీ నుంచి విజయవాడకి ఆయన ట్రైన్లో విధులు వర్తించుకున్న తర్వాత స్టేషన్కి వెళ్ళిపోయి గన్ సబ్మిట్ చేస్తుండగా ఇన్సిడెంట్ జరిగింది. సో జనరల్గా మనం చూస్తూ ఉంటాం, అన్లాక్ చేసిన తర్వాత ట్రిగ్గర్ నొక్కితేనే బుల్లెట్ ఫైర్ అవుతూ ఉంటుంది. అలాంటిది అన్లాక్ అయిందా? ఏదైనా ఇష్యూ ఉందా గన్లో, లేకపోతే ఇంకేదైనా జరిగిందా? ఇంకేదైనా కొంత సస్పీషియస్ అనిపిస్తుందా? అప్డేట్స్ ఏంటి? మనోజ్, రైల్వే అవుట్ పోస్ట్ పోలీస్ స్టేషన్ లో పనిచేసే తుపాకీ పేలి పెద్దయ్య అనేటువంటి ఒక కానిస్టేబుల్ గన్ మిస్ఫైర్ అయి చనిపోయినటువంటి ఘటన వెలుగులోకి వచ్చింది. నంద్యాల జిల్లా డోన్ పోలీస్ స్టేషన్ లో కానిస్టేబుల్ పెద్దయ్య గత ఫైర్ అవడంతో దవడకి, అంటే ఒక్కసారిగా మిస్ఫైర్ కావడం, దవడకి దూసుకోవడం, బుల్లెట్ లోపలికి వెళ్ళిపోవడంతో అక్కడికక్కడే కుప్పకూలి చనిపోయాడు. రాత్రి విధి నిర్వహణలో భాగంగా విజయవాడ నుండి హుబ్లీకి వెళ్ళేటువంటి ట్రైన్ లో వెళ్లి గుంతకల్ నుండి విజయవాడ ట్రైన్ లో మళ్ళీ తిరిగి డోన్ కి చేరుకుని తుపాకీ సరెండర్ చేస్తున్న సమయంలో గన్ అన్లాక్ అవడంతోనే పేలుడు సంభవించింది. కానిస్టేబుల్ పెద్దయ్య మృతికి కారణం మిస్ఫైర్ అని చెప్పి రైల్వే డిఎస్పీ శ్రీనివాసరాచారి కూడా స్పష్టం చేసినటువంటి పరిస్థితి ఉంది. కుటుంబ సభ్యులకు తోటి పోలీసులకు సైతం విచారిస్తున్నాము. పూర్తిగా మిస్ఫైర్ అవ్వడం వల్లే కానిస్టేబుల్ మృతి చెందినట్లు ప్రాథమిక దర్యాప్తులో తేలింది అని చెప్పి డిఎస్పీ శ్రీనివాసాచారి చెప్తున్నటువంటి పరిస్థితి. అయితే ఒకసారి మనం పరిశీలిస్తే ఎప్పుడు కూడా పోలీసులకు సంబంధించినటువంటి ఫైర్ ఈ గన్ ఏదైతే లాక్ చేసి ఉంటుంది. ఫైరింగ్ చేయాల్సి వస్తే తప్ప అన్లాక్ చేయరు. కానీ అక్కడ అన్లాక్ చేయడానికి కారణం ఏంటి? ఆటోమేటిక్ గా ఏమైనా అన్లాక్ అయిందా? గన్ మిస్ఫైర్ కావడానికి కారణాలేంటి? లేకపోతే ఏదైనా ఆత్మహత్య చేసుకునే సిచ్యువేషన్ ఏర్పడిందా? ఇంట్లోకి సంబంధించిన ఆర్థిక ఇబ్బందులు కానీ, లేకపోతే కుటుంబ కలహాలు కానీ ఏమైనా ఉన్నాయనేటువంటి కోణంలో కూడా అటు గన్ మిస్ఫైర్ అయి మృతి చెందాడనేటువంటిది ప్రాథమికంగా అంచనా. అయితే పూర్తిస్థాయి దర్యాప్తు చేస్తే తప్ప ఇది గన్ మిస్ఫైర్ అయి జరిగిందా, లేకపోతే ఏమైనా ఇతర కారణాలు ఉన్నాయనేటువంటి కోణంలో పోలీసులు కేసు నమోదు చేసి దర్యాప్తు చేస్తున్నటువంటి పరిస్థితి అయితే స్పష్టంగా కనిపిస్తుంది. ఏదేమైనా ఉదయాన్నే తన విధులు నిర్వహించుకొని మరి కాసేపట్లో తిరిగి ఇంటికి వస్తాడని భావించినటువంటి ఎవరైతే ఈ కుటుంబ సభ్యులు ఉన్నారో, పెద్ద కుటుంబ సభ్యులు ఒకసారిగా తన మరణ వార్త వినడంతో కుప్పకూలిపోయినటువంటి పరిస్థితి ఉంది. అంత బంధువులతో పాటు కుటుంబ సభ్యులంతా కూడా స్థానికంగా ఉన్నటువంటి రైల్వే స్టేషన్ వద్దకు చేరుకుంటున్నటువంటి పరిస్థితి ఉంది. దీనిపైన పోలీసులు కేసు నమోదు చేసి దర్యాప్తు చేస్తున్నటువంటి పరిస్థితి అయితే అక్కడ ఉంది. మనోజ్, రైట్. సో అటు కుటుంబం ఏం చెప్తోంది అంటే, మీరు అంటున్న అనుమానాలు కూడా డెఫినెట్గా తావించే అవకాశం ఉంది. అంత ఈజీగా గన్ అన్లాక్ అవ్వదు. అన్లాక్ అయిన తర్వాత ట్రిగ్గర్ అయిందనంటే అది కొంత తెలియక ప్రెస్ అయింది అనుకోవచ్చు. బట్ గన్ అన్లాక్ చేయబడిందా, ఆయనంతా ఆయన చేసుకున్నాడా? మీరు అంటున్నటువంటి అనుమానాల్లో పోలీసులు ఏం నిజాలు నిగ్గు తేల్చే అవకాశం ఉంది? మనోజ్, ప్రాథమికంగా అయితే పోలీసులు మిస్ఫైర్ కింద కేసు నమోదు చేసి దర్యాప్తు చేస్తున్నారు. అయితే భార్య సునీత, తర్వాత ఇద్దరు కుమారుడు ఇచ్చేటువంటి స్టేట్మెంట్ ఏవైతే ఉన్నాయో ఆ స్టేట్మెంట్ ఆధారంగా వాళ్ళు కేసు ముందుకు దర్యాప్తు చేసేటువంటి అవకాశం ఉంది. పెద్దయ్య మాత్రం 95 బ్యాచ్ సంబంధించి 10 సంవత్సరాలు సంబంధించినటువంటి వ్యక్తి, 10 సంవత్సరాలు సర్వీస్ లో ఉన్నాడు. అయితే ఇప్పుడు ప్రజెంట్ గా దీనిపైన, అంటే ఈ విధులు నిర్వహించుకుని తిరిగి వస్తున్నటువంటి క్రమంలో గన్ సరెండర్ చేసేటువంటి క్రమంలో ఈ మిస్ఫైర్ అయినట్లు పోలీసులు భావిస్తా ఉన్నారు. అయితే అటు కుటుంబ సభ్యులను, లేకపోతే అక్కడ డిపార్ట్మెంట్ పరంగా
జరిగినటువంటి వ్యవహారాలను బట్టి అక్కడ ఏదైనా మిస్ఫైర్ అయిందా, లేకపోతే తనకి ఏమైనా పని ఒత్తిడి కారణమా, లేకపోతే ఇంకేమైనా ఇతర కారణాలు ఉన్నాయనేటువంటి కోణంలో కూడా పోలీసులు దర్యాప్తు చేస్తున్నటువంటి పరిస్థితి ఉంది మనోజ్. రైట్, థ్యాంక్ యూ హుసేన్. సో మొత్తంగా నంద్యాల జిల్లా జోన్లో గన్ మిస్ఫైర్ అయింది. హెడ్ కానిస్టేబుల్ పెద్దయ్య మరణించారు. గన్ హ్యాండ్ ఓవర్ చేస్తుండగా ఈ గన్ మిస్ఫైర్ అయిపోయి దవడకి తాకింది ఆ బుల్లెట్. సో దీంతో కొంత తీవ్రమైనటువంటి రక్తస్రావం అయింది. దీంతో వెంటనే స్పాట్లోనే ఆయన మరణించినట్టు తెలుస్తోంది. సో డోన్ జీఆర్పీ పోలీస్ స్టేషన్లో పనిచేస్తున్నటువంటి పెద్దయ్య హుబ్లీ నుంచి విజయవాడ ట్రైన్లో విధులు నిర్వర్తించుకున్నారు. ఆ తర్వాత తిరిగి స్టేషన్కి వచ్చి గన్ హ్యాండ్ ఓవర్ చేస్తుండగా ఈ గన్ మిస్ఫైర్ అయింది. సో జనరల్గా లాక్ ఉంటుంది, అన్లాక్ చేసిన తర్వాతనే ట్రిగర్ నొక్కితే అప్పుడు బుల్లెట్ ఫైర్ అవుతుంది. అలాంటిది అన్లాక్ అయిందా, అన్లాక్ చేసుకున్నాడు, అనేక అనుమానాలు కూడా తావిస్తున్నాయి. సో ప్రస్తుతానికైతే ప్రాథమికంగా పోలీసు అయితే మిస్ఫైర్ కింద కేసు నమోదు దర్యాప్తు చేపడుతున్నారు. అటు కుటుంబ కలహాలు ఏమైనా ఉన్నాయా, ఇంకేదైనా ఉందా, ఆర్థిక సమస్యలైన కోణాల్లో కూడా అనుమానాలు తావిస్తూ ఉన్నాయి. ఏదైనా జరిగిందా లేదంటే అది మిస్ఫైర్ అనే కిందలో ఇంకా ఆ పోలీస్ ఇన్వెస్టిగేషన్ కొనసాగుతుంది. చూద్దాం మరి పోలీస్ ఇన్వెస్టిగేషన్ ఎటువంటి విషయాలు బయటపడతాయనేది. సో గన్ మిస్ఫైర్ కారణంగా కానిస్టేబుల్ పెద్దయ్య మరణం ఒక్కసారిగా షాక్ గురి చేసినట్టు పోలీస్ వర్గాల్లో అందరూ కూడా షాక్ గురయ్యారు. ఆ కుటుంబం తీవ్ర దిగ్భ్రాంతికి గురైంది. కన్నీటి విషాదంలో వాళ్ళ కుటుంబం మునిగి తేలుతోంది. సో విజువల్లో చూడొచ్చు. సో అదే పోలీస్ స్టేషన్లో ఆ ప్రిమిసెస్లోనే పెద్దయ్య గన్ మిస్ఫైర్ అయింది. సో ఆయన స్పాట్లోనే మరణించారు. కుటుంబం కూడా అక్కడికి చేరుకుంది, కన్నీరు ముట్టుగా విలపిస్తూ ఉన్నారు. కుటుంబం తల్లి, తండ్రి, భార్య, పిల్లలందరూ కూడా అక్కడికి చేరుకొని ఆవేదన వ్యక్తం చేస్తున్నారు. చరిత్ర సృష్టించినోడు ఇప్పుడు ఆ చరిత్రని తిరగరాయబోతున్నాడు. అబద్ధాల గోడల్ని బద్దలు కొట్టి నిజాలను రాగా మీ ముందుంచబోతున్నాడు. నిజమైన వార్తల కోసం వెంటనే డౌన్లోడ్ చేసుకోండి రా యాప్ని.